บุญคือรางคลังเสบียงเลี้ยงประคอง บุญคือช่องชี้ธรรมนบพบนิพพาน นิธิบุญหนุนนำผู้สรรสร้าง สะอาดสว่างสงบเย็นเป็นสุขสันต์ แบตเตอรี่เครื่องดีอยู่พร้อมสู้งาน เชิญเถอะท่านสั่งสมบุญเป็นทุนรอน สมัยสงคราม ขอเจริญพร ศรัทธาญาติโยม นักศีลนักบุญ ผู้ใจ๋บุญกุศลทุกท่าน ทางวัดทุ่งบ่าแก่ใต้ มีการจัดงานอบรมสมโภช งานสรงน้ำองค์พระธาตุเจดีย์สิริปากเกร็ดคำ และการฉลองตั้งวัด 142 ปี๋ ในวันตี้ 3 เถิงวันตี้ 5 เดือนกรกฎาคม พุทธศักราช 2567 ในงานนี้ ขอเจิญศรัทธาญาติโยม นักศีลนักบุญ โยมป้อโยมแม่ ญาติธรรมทุกคน ได้ร่วมเป๋นเจ้าภาพสังฆทาน ยอดไตรยทาน โรงทานและน้ำดื่ม ตลอดจ๋นเถิงถวายภัตตาหารเพลพระสงฆ์องค์เจ้าในวันตี้ 5 เดือนกรกฎาคมนี้ ขออนุโมทนาบุญมา ณ โอกาสนี้ ทำบุญน้อยหื้อได้บุญนัก ทำบุญนักๆ หื้อได้บุญหลายๆ อายุ วัณโณ สุขัง พลัง เรียบร้อยเอา วันคืนผ่านล่วงไป ไม่สามารถที่จะย้อนกลับคืนมาได้ จงอยู่กับปัจจุบัน เป็นอยู่กับความจริง รักธรรมชาติ ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา อภิวาทน้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวก หมู่ใหญ่ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ มา ณ โอกาสนี้ด้วยความเคารพ และขอเจริญสุขสวัสดีมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ที่ติดตามรับฟังธรรมะยามแลงทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้บรรยายธรรม อาตมาภาพพระครูไพศาล สุตกร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ ออกในนามคณะสงฆ์จังหวัดเชียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ในการเผยแผ่ โดยมีท่านพระครูพิพัฒน์ ศีลสังวร รองเจ้าคณะอำเภอ ฝ่ายเผยแผ่วัดสันทรายมูล โยมป้อโยมแม่ วันนี้ก็มาอยู่กับกั๋น ตะวานี้ก็ขออภัย เพราะว่าไปทำก๋านทำงาน เผี้ยวปัดกวาด ยังตี้วัดตี้วา เปื้อมันเป่ง ตี้มันรก กระทำตี้เหล่านั้น มันมีความเปล่ง มีความสะอาดเกิดขึ้น ความรกมันมีตี้ไหน ความสะอาดก็มีตี้นั่นเกิดขึ้น เพราะว่าทุกสิ่งทุกอย่างนี้เป๋นสิ่งตี้คนเฮานั้น ถือว่าเฮาก็จะต้องเผี้ยวปัดกวาด เพื่อความสะอาดสะอ้าน เพื่อความทำหื้อเฮานั้นหันแห่งความเปลี่ยนแปลง แม้กระทั่งจิตใจ๋ของผู้คนเฮาก็ต๋าม เฮาควรตี้จะเผี้ยวปัดกวาด แห่งจิตใจ๋ของผู้คนเฮา โดยก๋านตี้เฮาได้น้อมนำมายังหลักธรรม กำสอนของพุทธองค์ เอามาประพฤติใจ๊ในชีวิตประจ๋ำวันของคนเฮา จุดมุ่งหมายของพระองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ตี้พุทธองค์อยากจะหื้อเฮาฮู้ธรรม ก็คือฮู้แห่งความเป๋นไปของธรรมชาติ ว่าผู้คนเฮานั้นก็เป๋นส่วนนึ่งของธรรมชาติ และบ่มีใผตี้จะฝืนธรรมชาติแห่งความเป๋นไปบนโลกใบนี้นั้นได้ ทุกสิ่งทุกอย่างเป๋นสิ่งตี้มันเกิดขึ้น สิ่งตี้มันเกิดขึ้นทุกสิ่งทุกอย่างมันก็ต้องมีต้นเหตุ เฮาก็ว่าต้องมีต้นเหตุ ถึงเรื่องราวตี้มันจะเกิดขึ้น มันก็ก๋ายเป๋นผลนี้เอง สิ่งเหล่านี้เป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่า แห่งความเปลี่ยนแปลง แห่งบนโลกใบนี้มีแห่งความมากมายก่ายกองเกิดขึ้น สิ่งตี้เฮามันเกิดคู่กับวิถีชีวิตจิตของคนเฮา นั้นก็คือแห่งกำว่ากิเลส ตี้มันเกิดขึ้น ก็โดยความแห่งความอุปาทาน แห่งความยึดมั่นถือมั่น ตัณหาอุปาทานต่างๆ นานาเหล่านี้ มันเกิดขึ้น มันเป๋นธรรมชาติของบนโลกใบนี้ แต่มันเป๋นตั๋วต้นเหตุทำหื้อผู้คนเฮานั้น มีความทุกข์ร้อน มีจิตใจ๋กระวนกระวาย มีจิตใจ๋แห่งความเศร้าหมองต่างๆ นานาเกิดขึ้น ก็เรียกว่าเป๋นพญามาร ตี้มันทำหื้อ มันทำร้ายชีวิตจิตใจ๋ของผู้คนเฮาบนโลกใบนี้ แต่พระพุทธองค์นั้นได้ค้นพบแห่งสัจธรรม ได้นำธรรมมาบอก นั้นก็คือในเรื่องแห่งกำว่าอริยสัจสี่ เป๋นเบื้องต้น และพุทธองค์นั้นก็บอกว่าโลกใบนี้ตกอยู่ในกฎของพระไตรลักษณ์ ทุกสิ่งทุกอย่างบ่มีเที่ยงแท้และแน่นอน ทุกสิ่งทุกอย่างมันก็จะต้องถูกก๋านเปลี่ยนแปลงและโดยก๋านบีบคั้น ทุกสิ่งทุกอย่างมีแต่ความว่างเปล่า ไร้ตั๋วตนต่างๆ นานาเกิดขึ้น อยู่บนโลกใบนี้ แม้กระทั่งโลกใบนี้ ก็จะต้องมีวันอวสานเช่นเดียวกั๋น เอาละ โยมป้อโยมแม่ท่านผู้ฟัง บัดนี้เฮาก็มาอยู่กับกั๋น ก่อนอื่นนั้น ขอประกาศอนุโมทนา ตี้ศรัทธาญาติโยมได้ร่วมทำบุญ ในก๋านเป๋นเจ้าภาพเจ้าศรัทธายอดไทยทาน ถวายพระสงฆ์องค์ข้าเจ้า วันนี้ก็ต้องขออนุโมทนาบุญกับแม่จันเพ็ง คำมา 200 บุญญาบารมี โยมแม่อ่อนอนง ยอดประทุม 1,000 บุญญาบารมี โยมแม่กัณหา บัวตูม 200 บุญญาบารมี แม่ขันคำ บุญชู 200 บุญญาบารมี โยมกรกมล เกยกลาง 200 บุญญาบารมี แม่บัวบุญ บ้านป่าลาน 300 บุญญาบารมี แม่วลี เกษมพันธ์ 1,000 บุญญาบารมี พร้อมด้วยน้ำดื่ม 21 แพ็ค คุณโยมศิระวงศ์ พร้อมด้วยครอบครัว ได้รับเป๋นเจ้าภาพ นึ่งสำรับ 2,500 บุญญาบารมี ครอบครัวของนายอภิวัฒน์ ทิพย์ปัน และนางสาวจันจิรา อินชัยรุ่งเรือง นึ่งสำรับ 2,500 บุญญาบารมี นายวิสุทธิปัน ได้ร่วมทำบุญนึ่งชุด 2,500 บุญญาบารมีครอบครัว อ้ายประเทือง ปี้ลำดวน กองคำ 2,500 บุญญาบารมี นายธีรพงษ์ ยะมะศักดิ์ พร้อมด้วยนางสาวอัจฉรา ทิพย์ปัน 1,000 บุญญาบารมี นางสาวอนุสรา กองคำ 500 บุญญาบารมี ครอบครัว นพรัตน์ สุภกิจโกศล ท่านนายอำเภอ 2,500 บุญญาบารมี ครอบครัวของนางสาวชลดา พันธุมาศ 200 บุญญาบารมี คุณครูดารา ภูเขา บ้านแม่โจ้ 500 บุญญาบารมี ก็ขออนุโมทนาบุญตวยเด้อ ตี้ได้ร่วมเป๋นเจ้าภาพ ขอหื้อบุญกุศลในเกิดจากก๋านตานนี้ สั่งสมหื้อมีบุญญาบารมี มีทั้งโภคทรัพย์ ปราศจากโรคภัยไข้เจ็บ มีสิ่งดีๆ เข้ามาในชีวิต วันนี้โยมป้อโยมแม่ วันนี้ตังตุ๊เจ้าก็จะมาอู้ไฟตี้มันก่อหื้อเกิดแห่งความเผาผลาญในวิถีชีวิตของคนเฮา สิ่งเหล่านี้เป๋นสิ่งตี้ผู้คนเฮานั้นจะได้หันแล้วว่ามันถึงมันเป๋นนามธรรม แต่มันก่อหื้อเกิดแห่งความร้อนเกิดขึ้น มีกำโบราณว่า อิจฉาตาร้อน กำโบราณกำนี้ตี้เปิ้นเอาสอนลูกสอนหลาน กำว่าอิจฉาตาร้อนเนี่ย มันเป๋นสิ่งตี้บ่ดี ตางป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่ป้า เปิ้นก็ได้สั่งสอนหื้อลูกหลานว่า จะไปอิจฉาตาร้อนเปิ้นเด้อ หันเปิ้นได้ดี จะไปอิจฉาตาร้อน แต่ผู้คนเฮานั้นบ่สามารถตี้จะหักห้ามแห่งความอิจฉาตาร้อนเกิดขึ้นได้ เพราะว่านั้นมันมีแห่งความขาดสตินี้เอง วันนี้ก็จะมาอู้จ๋าหื้อหันแห่งความชัดเจนกับโยมป้อโยมแม่ กำโบราณ วันนี้เป๋นวันศีลวันพระเดือน 9 เป็งเนาะ เจริญพรป้าหนาน เดี๋ยวเสียบนี่ดีๆ ก่อน เจริญพร ครับ ขอกราบแสบไส้ไหว้สาเมตตาธรรมท่านพระคุณเจ้าด้วยความเคารพอย่างสูงครับ กราบไหว้สาครับท่านพระคุณเจ้าครับ จ้า โอ้ งานตุ๊เจ้าค้างแหม 15 วันเว้ยนะ มาแล้วท่านพระคุณเจ้า ปี๋เดือนบ่าเดี่ยวมันเว้ยนะท่านเจ้า เจ้า อันนี้ก็เดือน 9 เป็งแล้วท่านพระคุณเจ้า เจ้า ท่านเสร็จท่านเจ้าก็จะใก้จะเข้าพรรษาแล้ว นับแหมเดือนเดียวก็จะเข้าพรรษาแล้วท่านพระคุณเจ้า เจ้า แม่น ครับ เออ ผ่านไปเป๋นวันๆ เนาะ ต๋ามกาลเวลามานะท่านเจ้าครับ เจ้า เอาละป้าหนาน วันนี้กำโบราณตี้ว่าอิจฉาตาร้อนเนี่ย มันมีแห่งกำว่าอิจฉานี่เป๋นกำของจาวบ้านเนาะ ครับ เป๋นจาวบ้าน ถ้าว่าเป๋นกำบาลีมันแปลว่าอิจฉา มันหมายถึงความปรารถนานะท่านเจ้า ความริษยา ครับ อันนี้อิจฉา อิจฉานี่คือความริษยา ตี้ภาษาไทยนะท่านเจ้า ความกั๋วเหลือเปิ้น หันเปิ้นดีก็กั๋วเหลือ คอยเปิ้นนี่นะท่านพระคุณเจ้า เออ อันนี้ เอา อู้ภาษาเป๋นเมืองของเฮาเนาะ ครับ เป๋นภาษาเมือง คอยเปิ้นเนาะ ครับ คอยเปิ้น กั๋วเปิ้นเป๋นดีนะท่านพระคุณเจ้า คือมันถ้าเกิดขึ้นกับคนใดแล้วนะครับ ท่านพระคุณเจ้า มันก็เผาผลาญตั๋วเก่าเฮาโดยเน่อ มันก็เป๋นโต้ษบ่าน้อยเหมือนกั๋นนะครับ ธรรมตี้ท่าน เจ้าว่า ความคอยเปิ้น เฮามาอู้เถิงว่าความริษยาแล้วนะ เฮาอู้เป๋นภาษาเมืองเหนือของเฮาว่า ก๋านคอยเปิ้นเนี่ย เฮาอู้ไปอู้มาแล้วมันก็เป๋นอุปนิสัย ตี้ ตี้มันนอนเนื่องในสันดานของคนเฮาเนาะ ป้อนะ โอ้ มันอยู่ ถ้ามันนอนอยู่ในกมลสันดาน ท่านพระคุณเจ้า จะทำหื้อบุคคลนั้นฮ้อนทุรนทุราย ตี้ว่าอิจฉา ต๋าฮ้อนนะครับ คือบ่ม่วนอกม่วนใจ๋ หันเปิ้นเป๋นดีละ ท่านพระคุณเจ้า ดังตี้คนเมืองเฮาว่า หันเปิ้นเป๋นดี จะไปดีใค่ได้ หันเปิ้นขี้ไร้ จะไปดูแควน มันเป๋นบุญวาสนาบารมีเปิ้น เปิ้นสร้างของเปิ้นก็ได้ ก็ทำหื้อเฮาสบายใจ๋ เฮาก็จะได้บ่รุ่มร้อนไปโตย บ่ได้เผาผลาญตั๋วเก่า แต่ถ้าเฮาไปข่อยเปิ้น เฮาไปว่าหื้อเปิ้นอย่างอั้น เออ มันเมินก็บ่มีละ เมินก็ฉิบหายแล้ว ก็มันก็เข้าตั๋วเก่าหมด ท่านพระคุณเจ้า เฮาต้องมีจิตใจ๋เป๋นเมตต๋า เป๋นธรรม ว่า เออ เปิ้นได้ดีก็ยินดีโมทนา ถ้าภาษาพระก็ว่ามุทิตา แสดงความยินดีกับเปิ้นโตย เปิ้นได้ดี พูดถึงคนขี้ข่อยเนี่ย มันมีจิตใจ๋แห่งความร้อนขุ่นเคือง แล้วมันกลับก๋ายเป๋นแห่งคำว่า กรรมย้อนสะท้อนกลับมา หื้อตั๋วเก่า เรียกว่าของเข้าตั๋วเนาะ ป้อหนาน ใช่ครับ เป๋นเช่นนั้นครับท่านเจ้า ก็มันก็เป๋นราคะตี้เผาผลาญตั๋วเก่า เป๋นไฟตี้เผาผลาญตั๋วเก่าไปโตยครับ แทนตี้จะมีจิตใจ๋เบิกบานยินดี แต่ก็เป๋นก๋านร้อนรุ่ม มีฮ้อน อยู่บ่ม่วนบ่งันนะท่านพระคุณเจ้า มีจิตใจ๋ขุ่นมัว จิตใจ๋ตี้บ่เบิกบาน เพราะว่าไปข่อยเปิ้นนะครับ เออ อันนั้นแหมกำเนาะ ป้อหนาน ไหว้สาเจ้า ก๋านตี้บางครั้งบางคราวคนเฮาข่อยเปิ้น แล้วก็หื้อเกิดแห่งความขาดสติลุกลาน และก็หื้อเกิดแห่งความขุ่นเคือง บ่ตั๊กบ่ต่อกั๋นนี่เนาะ มันเป๋นอย่างอั้นครับท่านเจ้า โดยตี้บ่มีสาเหตุ เพราะว่าหันเปิ้นดีแล้วข่อยเปิ้น แล้วก็ทำหื้อไปโขดไปเคืองเปิ้นโดยบ่ฮู้เก๊าฮู้ป๋าย บ่ฮู้สาเหตุว่า โอ้ อะหยัง แต่ก่อนก็อู้กั๋นตั๊กกั๋นดีมา แม่ล่าแม่ลูนนี้ อะหยังบ่ใค่ผ่อหน้าผ่อต๋ากั๋น ครับ บางเปิ้นอาจจะรวยกว่า หรือว่าเปิ้นอาจจะมีบุญวาสนาบารมี ได้โภคทรัพย์ หรือว่าได้โจคได้ลาภนะครับ และตั๋วเก่าบ่ได้ ก็ด้วยตี้มันเป๋นกิเลสเผาผลาญอยู่ในกมลสันดานนะครับ ก็ทำหื้อร้อน คือหมายถึงเขาว่า หันเปื้อนเนี่ยได้ดีกว่าตั๋วเอง ใช่ครับ หันเปื้อน แต่ก่อนนี่เกยดูถูกเปิ้น ว่าเป๋นคนตุ๊กข์ยากไร้เข็ญใจ๋ ผ่อลอ กิ๋นเหล้าวันค่ำวันค่ำ ยังบ่ซ้อยเยียะเวียกเยียะก๋าน ต๋อนสุดท้ายมาเปื้อนกลับลำได้ เปลี่ยนทิศเปลี่ยนทางในก๋านประพฤติ ตั้งจิตตั้งใจ๋ทำมาหากิ๋นและเป๋นดีมีเงินมีทอง ครับ แล้วก็ ไหว้สาครับ แล้วก็เลยเกิดแห่งความ มีความอิจฉา ความขุ่นเคือง ความขอยต่างๆ นานาเกิดขึ้น แล้วก็ทำอะหยังเปิ้นบ่ได้ แล้วก็เป๋นสิ่งตี้จะหันได้ว่า โอ้ ผ่อมันนะ บ่เมินมันก็จะฉิบหายแล้วเนี่ย ต๋อนสุดท้ายตั๋วเก่าด่าเปิ้นว่าเปิ้นต่างๆ นานา ต๋อนสุดท้ายมันเข้าตั๋วเอง ตั๋วเองนั้นกลับเข้าดินเข้าแย่ไปเนาะ ครับ คือทุกข์แก่ท่าน ทุกข์นั้นถึงตั๋วท่านเจ้า เพราะว่าคนตี้เปิ้นตุ๊กข์ยากลำบาก แต่เปิ้นพัฒนาตั๋วเก่า เปิ้นมีความมานะพยายาม มันก็เปลี่ยนแปลงความเป๋นอยู่ของเปิ้นได้นะท่านเจ้า มันเป๋นอานิสงส์ของความพยายาม บางทีมันบ่ใจ้โจคลาภวาสนาหยังสักอย่างนะ มันเป๋นความวิริยะความเปียรของเปิ้น เปิ้นเยียะก๋าน เปิ้นตุ๊กข์ แต่เปิ้นตุ๊กข์แบบมีเกียรติครับ เปิ้นบ่งอมืองอเท้า ถึงเปิ้นจะมา ถ้าเปิ้นบ่มีต้นทุน เปิ้นบ่มีทรัพย์สมบัติจากบรรพบุรุษ แต่เปิ้นเอาบ่าเอาแฮงเข้าตุ๊บ เปิ้นมีความบากบั่นมานะพยายาม พัฒนาตั๋วเก่าจ๋นร่ำจ๋นรวยได้ อันนี้ต้องขออนุโมทนาสาธุยินดีกับเปิ้นโตย ตี้เปิ้นมีความ พยายามแล้วพัฒนาตั๋วเก่าเป๋นคนรวย เป๋นคนมีทรัพย์สินของเงินทองครับ อันนี้บ่ได้มาจากโจคลาภหยังสักอย่างต้านเจ้า ได้ด้วยความลำบากปายแฮงของตั๋วเก่าแต๊ๆ ต้านพระคุณเจ้า ไหว้สาครับ ครับ อันนี้ตี้เปิ้นนะ ไหว้สาครับ เปิ้นเฮาว่า ถ้าว่าคน อย่างกับว่าลูกของคนรวยเฮียนจบแผวด็อกเตอร์ต่างๆ นานา แล้วเฮียนจบแล้วออกมาบ่ได้เยียะก๋านอะหยังสักอย่าง อยู่บ้าน ต่างกับคน เปื้อนแหมคนนึ่ง จบเพียงแค่ ป.6 หรือ ม. 4 ทำมาหากิ๋นเลี้ยงชีวิต ต๋อนสุดท้ายก็เป๋นเจ้าสัว เป๋นป้อเลี้ยงด้วยความพากเพียรและขยันต่างๆ นานา ใจ๊ครูพักลักจ๋ำ อันนี้เปิ้นนั้นเฮาก็ผ่อว่า ปัญญามันก่อหื้อเกิดทรัพย์ได้ ทั้งบ่หื้อเกิดทรัพย์ก็ได้เนาะ มันคือมันต้องความฮู้ครับ มันต้องประกอบด้วยความมานะพยายามเลยต้านเจ้า ถ้ามีความฮู้บ่ทำ มันก็ความฮู้ท่วมตั๋ว เอาตั๋วบ่รอดครับ ก็คือว่ามีความฮู้จริง แต่ว่ามีความเกียจคร้านอยู่ในตั๋ว อยากทำตี้มันดีๆ ตี้มันสบายๆ แต่ว่ามันบ่สามารถตี้จะทำได้ แต่คนตี้เปิ้นมีศิลป์ ความฮู้มันมีหลายขั้นครับต้านเจ้า ความฮู้จากศิลปวิทยา เป๋นฝ่ายวิชาชีพก็คือความฮู้ ความฮู้ฝ่ายวิชาก๋านก็คือความฮู้ แต่ถ้าเป๋นวิชาชีพนี่เปิ้นใจ๊ความฮู้ตี้เปิ้นหั้น เปิ้นเฮียนมาและฝีมือ เปิ้นมีประสบก๋ารณ์ เปิ้นทำและพัฒนาฝีมือของเปิ้น ก็ทำหื้อมีศิลปวิทยา มันก็เป๋นความฮู้ศิลปังเหมือนกั๋นครับ เป๋นศิลปะความฮู้ตี้นำมาสู่ความเจริญรุ่งเรืองในชีวิตได้ครับต้านเจ้า เอาละป้อหนาน ไหว้สาครับ จะยกอุปมาตั๋วอย่างหื้อป้อหนานว่า เหตุแห่งความขอยหรือว่าความอิจฉาริษยาเนี่ย มันเกิดขึ้นและเฮาจะหันผลอย่างใด อย่างเช่น เฮาเป๋นพระสงฆ์องค์เจ้า ถ้าเฮาไปขึ้นบ้านหลังใดหลังนึ่งบ่อย แหมคนข้าง แหมบ้านแหมหลังนึ่ง หันตั๋วเองขึ้นบ้านนั้นลงบ้านนั้นอยู่ตลอดเวลา ป้อหนานว่าจะเกิดก่อ เกิดคนขอยก่อต้านเจ้า ก็มีครับต้านพระคุณเจ้า เพราะว่าจิตใจ๋ตี้เปิ้นประกอบด้วยศีลด้วยคุณธรรม คือมีความกึ๊ดตี้อิจฉาริษยาอยู่ในตั๋วนะต้านพระคุณเจ้า ก็อาจจะกึ๊ดไปในสิ่งตี้ บ่ดีเนาะ ครับ มอง กึ๊ดในสิ่งตี้บ่ดี มองด้านลบ ใช่ครับต้านเจ้าครับ หันบ้านหลังนั้นเปิ้นมีลูกสาวอี้เนาะ ครับ ตุ๊เจ้านี่หื้ออย่ามาลักเมาลูกเปิ้นบ่าอี้เนาะ ครับ ครับ ต้านพระคุณเจ้า คือคนตี้มันมองโลกในแง่ร้ายนะต้านเจ้า มันจะมองทางลบทั้งนั้นนะครับ บางทีมันบ่ใจ้เป๋นเรื่องจริงฮะ มันจะ แล้วก็ต่อไปบ้านกูก็มี กูก็รวยขนาด ตุ๊เจ้าตึงบ่ขึ้นบ้านขึ้นจองของกู เอาละ ตุ๊เจ้าตั๋วนี้ ในเมื่อเป๋นอย่างอี้ ต้องอยู่วัดอยู่วานี่บ่ได้ ต้องหาเรื่อง เมื่อหาเรื่องบ่ได้ ก็เกิดแห่งก๋านรุกราน บุบข้าวบุบของ ลงตี้ลูกตี้เมียต่างๆ นานา แต่ถ้าว่าสำเร็จ ต๋อนสุดท้าย ตุ๊เจ้าบ่อยู่วัดอยู่วาสักต๋นสักองค์ โอ้ ต้านพระคุณเจ้า คือบุคคลนี่อย่างอี้นะ เอาชั่ว เอาดีเข้าใส่ตั๋วเก่า เอาชั่วใส่คนอื่น ถ้ามีในสังคมใดนะครับ สังคมนั้นก็เกิดความวุ่นวาย บ่สร้างความเจริญรุ่งเรืองกับสังคมนั้นนะครับ ต้านพระคุณ เอาอย่างอี้ใก้ตั๋วแหมหน่อย ป้อหนาน ไหว้สา ถ้าเฮามีลูกอยู่สองคน ป้อจายคนแม่ญิงคนตี้ไล่เลี่ยกั๋นหัวปี๋ท้ายปี๋ ไหว้สา ป้อหนานเอาใจ๋ใส่ลูกแม่ญิงมากกว่าลูกป้อจาย โดยความทะนุถนอม ป้อจายจะเอาอะหยัง ป้อหนานก็ขัด แต่ลูกแม่ญิงจะเอาอะหยัง ป้อหนานก็เซาะซื้อหื้อ แล้วความอิจฉานี่ มันจะเกิดขึ้นกับลูกป้อจายขนาดไหน ป้อหนาน โอ้ มีนักครับต้านพระคุณเจ้า คือถ้าคิดในเช่นนั้นนะครับ ถ้าเฮาบ่ชี้แจงเหตุผล หื้อความอิจฉาของลูกป้อจาย ก็จะลุด้วยอำนาจของความหลงความบ่ฮู้ ก็อาจจะกลั่นแกล้งน้องตี้เป๋นแม่ญิงได้ แต่ในฐานะเฮาเป๋นป้อนะครับ เฮาต้องชี้แจงเหตุผลหื้อลูกหื้อเต้าฟัง เพราะว่าบ่มีป้อแม่ตี้ไหนครับตี้บ่ฮักลูก ป้อแม่ฮักลูกทุกคน เหมือนแก้วดวงต๋า เหมือนหัวใจ๋ เหมือน เพราะว่าเป๋นเลือดเป๋นเนื้อของป้อของแม่ อันนี้พูดเถิงในกรณีตี้เป๋นลูกเนื้อเชื้อไขแต๊ๆ นะครับ แต่ถ้าเป๋นลูกเลี้ยงนี่ก็อาจจะมีพ่อง ท่านพระคุณเจ้า ตี้ว่าบ่ใจ้สายเลือดตั๋วเก่า ท่านเจ้าครับ โอ้ เถิงว่าลูกนี่ก็คือแก้วต๋าและดวงใจ๋ของป้อของแม่ แต่บางครั้งลูกเกิดแห่งความอิจฉาริษยา หันว่าน้องตั๋วเองได้ดิบได้ดีกว่าตั๋วเอง แล้วก็เกิดแห่งความอิจฉาริษยา หรือว่าความขอยต่างๆ นานา อาจจะมีก๋านกึ๊ดไปในทางด้านลบว่า บ่าเมินมรดกนี่ก็จะต้องเป๋นของอี่น้องหมด กูนี่หมาหัวเน่า อย่างนี้เป๋นต้นเนาะ ก็อาจเป๋นเช่นนั้นได้ครับ พระคุณเจ้า แต่เฮาเป๋นป้อเป๋นแม่ครับ ก็ต้องหื้อความเข้าใจ๋กับลูก คือถูกต้องนะครับ แต่บางครั้งป้อแม่ตี้เป๋นอย่างอี้ก็มีเหมือนกั๋นนะป้อหนาน มีครับท่านเจ้าครับ ป้อแม่ตี้ขาดคุณธรรมนะครับ ถ้าป้อแม่ตี้เปิ้นมีคุณธรรมแล้ว เปิ้นก็บ่ทำ เปิ้นก็ถือว่าอันเรื่องความสำเร็จของลูกนะครับ ป้อแม่เปิ้นมีเมตต๋า มีกรุณา มีมุทิตา และความปากวางเฉยครับ ว่ามันเป๋นเรื่องธรรมดา ลูกป้อเดียวแม่เดียวกั๋นนะ มันจะบ่เหมือนกั๋นครับท่านพระคุณเจ้า บางคนก็มีความสำเร็จในชีวิต บางคนก็บ่มีความสำเร็จในชีวิต บางคนก็เกเร บางคนมันก็เหลือขอ มันก็เป๋นเรื่องจริง แต่ป้อแม่เปิ้นฮักทุกคนครับ แต่ว่าเปิ้นวางเฉยได้ เปิ้นบ่ยึดติดอะ เปิ้นถือว่าลูกเต้าเนี่ย มันเป๋นลูกเฮาแต๊ แต่ว่ามันนานาจิตตัง ไม้ตังป้อง เหมือนนิ้วมือเฮาเนี่ย มันเกิดวันเดียวกั๋น มันยังบ่เต้ากั๋น ป้อแม่เปิ้นวางใจ๋ เปิ้นวางเฉย และเปิ้นทำใจ๋ได้ครับท่านพระคุณเจ้า เพราะว่าลูกเต้าบางคนก็ได้ดี บางคนก็ปอมีปอกิ๋น บางคนก็เป๋นน่าเป๋นห่วง แต่ด้วยคุณธรรมของป้อแม่เปิ้นฮักทุกคน ไหว้สาครับท่านเจ้าครับ นี่ก็เป๋นสิ่งตี้เฮาหันได้ว่า มัน ถ้าบุคคลใดตี้มีความขอยหรือความอิจฉาตาร้อนเนี่ย ความว่าอิจฉาตาร้อนนี่หมายถึงกำว่า ต๋านี่ก็คือคราว ร้อนก็คือคราวหรือเวลาและโอกาสเมื่อเฮาเกิดขึ้น ก็หรือว่าคราวความอิจฉาเกิดขึ้น มันก็จะมีความร้อนรุ่ม และก็จะทำทุกสิ่งทุกอย่าง ทำลายทุกสิ่งทุกอย่างได้ ฉะนั้นเฮาต้องมีสติในก๋านควบคุมในอารมณ์ ในสิ่งตี้จะบ่หื้อเรื่องร้ายๆ นั้นเกิดขึ้นกับจิตกับใจ๋ของผู้คนเฮา แต่เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า นี้ก็คือตั๋วธรรมชาติ ตี้มันจะมาทำลายชีวิตและครอบครัวของผู้คนเฮานั้นก็คือแห่งความขอยหรือความอิจฉาริษยานี้เอง ฉะนั้นเป๋นสิ่งตี้เฮาจะหันได้นะป้อหนานเนาะ ครั้งในพุทธกาล ในตี้เกิดขึ้นมัชฌิยกาสันตนคร และเมืองสาวัตถี เรื่องนี้มันเกิดจากแห่งกำว่า มีคหบดีคนนึ่ง ตี้มันมี ตี้หันพระมหานามเถระ ผู้มีกิริยาจริยาวัตรอันความประพฤติอันงดงามเกิดขึ้น พระมหานามเถระผู้นี้ก็คือนึ่งในปัญจวัคคีย์ทั้งห้า ท่านพระเถระก็เที่ยวอยู่ เที่ยวบิณฑบาตอยู่ในเมือง แล้วคหบดีคนนี้ก็หันเกิดศรัทธามีความเลื่อมใสในอิริยาบถ แล้วก็จึงได้นิมนต์พระเถระไปฉันภัตตาหารตี้บ้านของตั๋วเอง เมื่อพระเถระฉันเสร็จเรียบร้อย ก็ได้แสดงธรรมหื้อคหบดีผู้นี้ จิตตคหบดีได้ส่งกระแสจิตในก๋านฟังธรรมเทศนา จ๋นได้แห่งความว่าบุญเก่ามีได้บรรลุเป๋นโสดาปัตติผล และเกิดมีแห่งความว่าความศรัทธาอันมั่นคงในพระรัตนตรัย ไม่ทราบครับ ต้องก๋านทำบุญอันยิ่งใหญ่จึงถวายสวนอัมพานกวันของต๋นหื้อกับพระเถระสร้างเป๋นวัด เมื่อพระเถระแล้ว รับแล้วก็ดำเนินก๋านก๋านสร้างสังฆารามเกิดขึ้น แต่พระเถระผู้นี้ พระเถระ พระมหานามะ เมื่อวัดสร้างเสร็จแล้ว ก็ตั้งจื้อวัดว่าวัดมัชฌิกาสัน เป๋นวัดตี้ใหญ่โต เป๋นสถานตี้เปิดสำหรับพระภิกษุผู้มาจากทิศทั้งสี่ โดยมีพระสุธรรมาเถระเป๋นเจ้าอาวาสองค์แรก พระสุธรรมาเถระเนี่ย เป๋น เปิ้นฮ้องว่าเป๋นช่างก่อสร้าง แล้วก็ได้รับบิณฑบาต บ้านคหบดี จิตตคหบดีอยู่ตลอด แล้วคหบดีก็ด้วยความเลื่อมใสในพระรัตนตรัยก็ได้อุปถัมภ์อุปัฏฐาก แล้วเวลามีอะหยัง คหบดีนี้ก็ไปนิมนต์ยังพระสุธรรมาเนี่ย หื้อได้รับทราบ ได้รับฮู้ ต่อมาตกมีอยู่วันนึ่ง พระเถระหลายรูป อันมีพระสารีบุตร พระโมคคัลลานะ พระมหากัจจายนะ พระอุปาลี พระอานนท์ และพระราหุล ได้เที่ยวจาริกไปเรื่อยๆ ก็คือหมายเดินธุดงค์ มัชฌิกาสันนคร เมื่อจิตตคหบดีทราบข่าวในก๋านมาของพระเถระทั้งหลาย ก็มีความดีอกดีใจ๋เกิดขึ้น แล้วเมื่อพระเถระมาเถิงตี้พักนั่งแล้วต๋ามตี้สมควร พระสารีบุตรกล่าวเถิงธรรมีกถาว่า แนะนำจิตตคหบดี หื้อหันแจ้งในเรื่องก๋านสมาทาน หื้ออาจหาญและร่าเริง นำมาซึ่งความปลาบปลื้มแก่คหบดีเป๋นอย่างยิ่ง ไม่ทราบครับ เนาะ แล้วก็นิมนต์พระเถระและพระสงฆ์ไปฉันตี้บ้านของต๋นในวันพรุ่งนี้เจ๊า เมื่อเหตุก๋ารณ์ไปอย่างนี้แล้ว คหบดีก็ได้กราบลา แล้วไปนิมนต์สุธรรมเถระไปฉันตี้บ้านตวย แต่สุธรรมเถระกึ๊ดน้อยใจ๋ แปลว่าความอิจฉานี่ก็คือความน้อยใจ๋เกิดขึ้นเหมือนกั๋นนะ ป้อหนานเนาะ มีเหมือนกั๋นครับ ท่านพระคุณเจ้า คืออาจจะกึ๊ดน้อยใจ๋ว่า จิตตะนี่อาจจะแบบบ่มีความศรัทธาในส่วนตั๋วของท่านเจ้าอย่างนี้นะครับ พระคุณเจ้า ก็คือจิตตคหบดีผู้นี้เอาอกเอาใจ๋พระเถระผู้มาใหม่เนาะ ใช่ เป๋นเช่นนั้นครับ ก็คือความน้อยอกหมองใจ๋ มันก็ครอบด้วยความอิจฉาอยู่ในตั๋วหั้นมีเหมือนกั๋นนะ พระคุณเจ้า มันก็เป๋นคล้ายๆ ความน้อยอกหมองใจ๋นะ มันก็ยังมีตั๋วของอิจฉาแฝงอยู่นะครับ พระคุณเจ้า เจ้า แล้วคหบดีก็ไปนิมนต์พระสุธรรมเถระ แต่พระสุธรรมเถระเป๋นคนนั่งนิ่งเงียบ จะไปก็บ่ไป จะมาก็บ่มา อย่างใดก็ พระคหบดีคนนี้ก็บอกว่า จะไปก็แล้วแต่ บ่ไปก็แล้วแต่ เจ้าแง่เจ้างอนอะหยังแล้วบ่เหลือ อี้เนาะ ถ้าเฮาอู้ภาษาบ้านเฮานะ ถ้าเป๋นเช่นนั้น ก็ประมาณนั้น ท่านพระคุณเจ้า คือนิมนต์แล้วว่าตอบก็บ่ตอบ บ่ตอบก็บ่ตอบดัก มันก็เลยเฉย ก็ ตกวันพูกเมื่อเจ๊า พระสุธรรมานี้เนี่ย เข้าไปดูความเรียบร้อยแห่งภัตตาหารตี้ถวายยังพระเถระ แต่บังเอิญไปหันอาหารอันประณีตต่างๆ นานา ของคหบดี แล้วก็มีหันว่าอาหารอันประณีต เปิ้นฮ้องว่า อย่างกับว่า วันนี้นะจะมาบ้านเฮา เฮาจะแก๋งเห็ดถอบ ต้มเห็ดถอบ แก๋งเห็ดถอบ อี้เนาะ เอ้า มีลาบ มี เปิ้นฮ้องว่าหยัง มีลาบแก๋งอ่อม อะหยังสะปะสะปัน มีน้ำพริกผักนึ่ง แต่ก่อนนี่ยังบ่เยียะเฮา เวลาบ่มีตุ๊เจ้าอื่นมาเนี่ย เฮากิ๋นข้าวกับน้ำพริก แม่นก่อบ่นั้น เจ้า เออ พระเถระผู้นี้ก็เช่นเดียวกั๋น ก็เลยกระแนะกระแหนกับเจ้าภาพ บ่าเดี่ยวนี้นะ ทุกสิ่งทุกอย่างอะหยังก็พร้อมหมดละ ค้างข้าวแดกงา ข้าวแดกงานี่มันเป๋นศัพท์ตี้กระแนะกระแหนเนาะ ครับ มันก็คงเป๋นประมาณนั้น มันเป๋นอาหารตี้บ่ค่อยประณีตเนาะ ต้านพระคุณเจ้า เจ้า ข้าวหนมแดกงานี่นะ เมื่อจิตตคหบดีฟังประก๋านเช่นนั้น ก็ได้ฮู้ว่าพระเถระเนี่ยเสียดสี แล้วก็บอกว่า นิมนต์ฉันกับพระเถระผู้หลักผู้ใหญ่นี่ก่ะ โอ้ บ่ฉันละ อาตมามียศถาบรรดาศักดิ์น้อย มีภาษาน้อย บ่สามารถตี้จะฉันหื้อโยมได้อี้เนาะ ครับ ก็เลยเที่ยวบิณฑบาต แล้วก็นำความนี้ไปบอกแก่พระพุทธเจ้าในเมืองนครสาวัตถี วัดพระเชตวัน นึกว่าพระพุทธองค์จะหันดีหันงามตวย พระพุทธองค์บอกว่า เธอนี่ทำบ่ถูก บ่ถูกต้อง เธอต้องไปขอโทษกับคหบดีนี่ ในวันนี้ เดี๋ยวนี้ เปิ้นฮ้องว่าได้โรงแห่งปฏิสารณียกรรม ก็คือหื้อนึกความผิดของตั๋วเก่า ตี้โต้ษจิตตคหบดี หื้อไปขอโทษ แท้ทีนี้เนี่ย พระเถระสุธรรมาผู้นี้เนี่ย จะปิ๊กไปขอโทษก็บ่กล้า กั๋ว ไหว้สาครับ เนาะ กั๋วก็เลยบ่จ้างเยียะอย่างใด วันแล้ววันพุ่ง ซึ่งก็บ่สามารถตี้อันนี้ได้ ก็เลยปิ๊กไป ต๋อนนี้ก็ดูหมู่พระภิกษุตังหลาย ก็ได้ถามพระเถระผู้นี้ว่า ต้านไปขอโต้ษคหบดีแล้วละกา โอ้ ยังบ่ได้เตื้อ กำนั้นพระพุทธองค์นั้นก็ได้เทศนาว่าเนี่ย เพราะว่าสิ่งเหล่านี้เนี่ย เธอมีทิฐิ มีมานะถือตั๋วมากเกินไป แล้วธรรมดาสมณะบ่ควรจะมีทำความถือมั่น ถือตั๋ว ความริษยา เพราะว่าเฮานี่จะต้องอาศัยอุบาสกอุบาสิกา ชีวิตของเฮานี่เนื่องด้วยผู้อื่น ถ้าบ่มีศรัทธาญาติโยมมาใส่บาตรหื้อเฮาแล้วเนี่ย เฮาก็บ่สามารถตี้จะอยู่ได้ เธอต้องไปขอโต้ษคหบดี โอ้ เหตุก๋ารณ์ประก๋าน มีประก๋านตะเอี้ย เพราะนั้น ไหว้สา อู้ย่อๆ นะ เพื่อเป๋นเยี่ยงอย่าง ต้าน เจ้า ต้านเจ้า เจ้า พุทธองค์ได้บอกหื้อกับพระภิกษุนั้นหื้อไปขอโต้ษ เพราะมีความถือตั๋ว มานะทิฐิ อาจจะบ่ได้เป๋นเยี่ยงอย่างของพระสงฆ์ในรุ่นต่อๆ มาเนาะต้านเจ้า เจ้า เพราะพุทธองค์นี้ถ้าผิดก็คือผิด ถูกก็คือถูก เหมือนพระภิกษุตี้เอาอาหารบิณฑบาตแล้วไปเลี้ยงป้อเลี้ยงแม่ พระสงฆ์ก็มาโจษจ๋านกั๋นว่าทำบ่ถูก เอาข้าวไปหื้อโยม ก็โยมได้กิ๋น ได้รับประทาน ก็มาฟ้องพุทธเจ้า พุทธเจ้าก็เลยเรียกมาว่า เป๋นอย่างอั้นแต๊กา เออ เอาอาหารบิณฑบาตนั้นน่ะ เอาไปหื้อโยม คือป้อแม่นั้นใจ้หรือไม่ ก็ต้องตอบต๋ามความเป๋นจริง เมื่อความเป๋นจริงเกิดขึ้น พุทธองค์ก็สาธุ สาธุนะ ดีแล้ว เป๋นความกตัญญูของเธอตี้ดูแลป้อแม่ คือพุทธองค์นี้ต้านเป๋นวาจ๋า สัจจวาจ๋าประกาศสิทธิ์ คือถูกก็ตอบว่าถูก ไม่ถูกก็คือไม่ถูก เปิ้นบ่เป๋นสองมาตรฐานเนาะต้านเจ้า เจ้า เอาป้อหนาน ครับ ไหว้สาครับ มาอู้เถิงยุคปัจจุบัน ไหว้สาครับ เมื่อวันแม่แห่งชาติใน 2-3 ปี๋ตี้ผ่านมา มีรูปตุ๊เจ้าไปล้างตี๋นหื้อป้อหื้อแม่เนี่ย ในความกึ๊ดของป้อหนานว่าถูกต้องหรือไม่ อ๋อ ไปล้างตี๋นด้วยเหตุอันใดต้านเจ้า ความกตัญญูก่ะ อ๋อ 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 เช่นนั้นถ้าความกึ๊ดของเกล้ากับผมบ่ถูกต้านพระคุณเจ้า ไปล้างตี๋นหื้อป้อหื้อแม่นี่บ่ถูก แต่ว่าไปปรนนิบัติเปิ้นบ่สบายนี่ถูกครับต้านเจ้าครับ พระพุทธองค์ก็ทำปรนนิบัติ ตี้บ่ถูกเพราะเหตุอะหยังป้อหนาน อ๋อ เพราะว่าเท้า ไปล้างเท้านี่มันเป๋นกิจของชาวบ้านนะครับ ตี้ว่า เออ ป้อหนานต้องตี๋กระจ่างแหมหน้อยป้อหนาน ตี๋กระจ่างนี่คือว่า ถ้าเอาไปล้างเท้าป้อครับ โดยตี้ว่าเปิ้นก็บ่มี บ่ได้เป๋นไข้เป๋นหยัง อยู่ดีสบาย อันนี้ความกึ๊ดของเกล้ากับผมเน่อ ต้านเจ้าต้องตอบเอาความถูกต้องเน่อ ถ้าผมตอบผิด ต้านเจ้าว่าป้อหนานตอบผิดเน่อนะ ครับ เพราะว่าอันนี้มันอู้ต่อหน้าธารกำนัล หน้าสาธารณชน ครับ ครับ ต้านเจ้าบอกว่า โอ้ ป้อหนานตอบผิดเน่อ มันคือถูก มันมีข้ออ้างอิง เกล้ากับผมก็เอาต้านเจ้าว่านะครับ แต่อันนี้เกล้ากับผมตอบต๋ามความเข้าใจ๋ ต๋ามภูมิธรรมของเกล้ากับผมว่า ถ้าไปล้างเท้าหื้อป้อหื้อแม่ ในกรณีตี้เป๋นความกตัญญูกตเวทิตา แต่ว่าเปิ้นบ่ได้เจ็บได้เป๋นหยัง อันนี้บ่ค่อยงดงาม แต่ว่าไปปรนนิบัติ ไปซื้อเสื้อซื้อผ้าหื้อเปิ้น นุ่งหื้อเปิ้นกา หรือว่าเปิ้นบ่ค่อยแข็งแรง อาบน้ำ ตักน้ำหื้อเปิ้น เอาป้อนี่เน่อ น้ำนี่ จะอาบน้ำกา อุ่นน้ำหื้อละเน่อ ได้ แต่ว่าบ่เถิงขั้นว่าไปล้างเท้าในวันเกิดครับต้านเจ้า แต่ถ้าเปิ้นบ่สบายนี่เช็ดเนื้อเช็ดตั๋วดูแล อันนี้มันสมแก่เหตุต้านเจ้าครับ แต่ว่าเรื่องซื้อข้าวซื้อของนั้น อันนั้นถูกครับ อันนั้นก็ขออนุโมทนาโดย เจ้า ครับ ป้อหนาน เจ้า เช่นนี้ครับ ไหว้สาครับต้านเจ้า ตุ๊เจ้าจะเสริมว่า อู้เถิงว่าความกตัญญูเป๋นนิมิตหมายของคนดี อันนี้ถูก ครับ ใช่ แต่สิ่งตี้มันมีความแตกต่างกั๋นนั้นก็คือหมายถึงคำว่าเพศ เฮาเป๋นเพศบรรพชิต เป๋นผู้มีศีล 227 แต่ป้อแม่นั้นมีเพียงแค่ศีลห้า ครับ ยัง ก็ด้วยความตี้เฮา ถ้าเฮาเป๋นคนตี้บ่มีความฮู้ในเรื่องพระธรรมวินัย เฮาเป๋นตุ๊เจ้าแล้วเฮาไปล้างเท้าหื้อป้อหื้อแม่ โดยความกึ๊ดว่าเฮาแสดงเถิงความกตัญญู เอาโดยก๋านตี้ป้อแม่นั้นสุขสบายอยู่ แล้วมันจะกลับก๋ายเป๋นก๋านสร้างบาปหื้อกับป้อแม่โดยตรง มันจะเป๋นมลทิน คือเปิ้นเป๋นบาปติดตั๋วเปิ้น โดยตี้เปิ้นบ่ได้ตั้งใจ๋ครับ โอ้ ต้านเจ้าตอบชัดเจนมาก ขออนุโมทนาสาธุโดยต้านพระคุณเจ้า แล้วกั๋นนี่แหมเนาะป้อหนาน ครับ เจ้า ตุ๊เจ้าไปดำหัวครูบาอาจ๋ารย์ตี้เป๋นจาวบ้านนี่ได้ก่อ อ๋อ ถ้าไปหื้อบ่ต้องไหว้ครับ เอาของนะไปหื้อ เป๋นก๋านตอบแทนคุณเปิ้น เอาไปหื้อบ่ดายครับ ต้านพระคุณเจ้าครับ เอาไปหื้อ อย่างซื้อผ้าซื้อครัวครูบาอาจ๋ารย์ตี้เปิ้นได้เกยสั่งสอน ได้หื้อวิชาความฮู้ สอนหนังสือกา ในต๋อนตี้เฮาเป๋นฆราวาส แต่เอาไปหื้อบ่ดายครับ เปื้อครู นี้ปี๋ใหม่เน่อ ก็ขอบูชาคุณครูบาอาจ๋ารย์ตี้แม่ครูได้สอน เมื่ออาตมาเป๋นฆราวาสเนี่ยครับ แล้วก็บ่ต้องยกมือไหว้ แล้วเอาไปหื้อบ่ดาย ต้านพระคุณเจ้า ไหว้สาครับ ถ้าเปิ้นจะปั๋นปอนเฮาก็บ่ต้องยกมือไหว้เนาะ ยกมือไหว้ครับ ก็โอ้ สาธุ สาธุแปลว่าดีแล้วนะต้านเจ้าเนาะ อย่างต้านเจ้าเนี่ย เอาอย่างเก้าก็ขอว่า โอ้ ขอต้านเจ้าได้เจริญงอกงามไพบูลย์ในบวรพระพุทธศาสนา ตลอดกาลด้วยเทอญน่ะ ต้านเจ้าสาธุ สาธุนี่ก็คือก๋านฮับ ฮับเอา ดีแล้ว ดีแล้ว ดีแล้วเนาะ สาธุนี่แปลว่าดีแล้ว ต้านเจ้าได้ฮับเอากำตี้ผมอวยพร คือว่า โอ้ ดีละเน่อ ดีละ บางครั้งบางคราวคนเฮาไปใจ๊กำอู้กำจ๋า และไปพิจารณา ไปหยังกาว่าไหว้สา สาในภาษาบาลีว่าสุนัข แล้วไหว้สาแท้ตี้จริงมันเป๋นกำเมือง ใช่ครับ อันถ้าแยกกั๋นต้านเจ้า สานี่มันแปลว่าหมา มันคือ ใช่ มันแปลว่าหมา แต่กำว่าไหว้สามันเป๋นกำพื้นเมืองครับ กราบแทบไต้ไหว้สาในเมตตาธรรมต้านพระคุณเจ้า ด้วยความเคารพอย่างสูง อันนี้มันเป๋นกำพื้นเมือง ถ้าเฮาเอากำไทยมาต้านพระคุณเจ้า มันสับสนปนเปกั๋นหมดต้านเจ้า ต้านพระคุณเจ้า อู้เถิงว่าภาษาไทยเฮาก็ดี ภาษากำเมืองของเฮาก็ดี อันตี้มันเป๋นของเฮาแต๊ๆ เนี่ย มันแทบจะบ่ค่อยมี มีกำว่าป้อแม่เนาะ เฮาไปผ่อในทะเบียนราษฎร์ก็เปิ้นฮ้องว่าปิดามารดา ปิดามารดานี่ก็คือเป๋นภาษาของบาลีเนาะ ใช่ครับ บิดามารดา เหมือนครูบอกหื้อนักเรียนว่า เธอไปถามนะ บิดาคือใคร มารดาคือใคร ละอ่อนปิ๊กไปถาม ป้อมันก่ำลังปิ๊กเยียะก๋านมาอิดๆ เหนื่อยๆ ป้อ ป้อ คุณครูฝากก๋านบ้านมาว่า บิดาคือใคร ไอ้อิดๆ เหนื่อยๆ มันหมอ ป้อมันหายพักเลย ก็ป้อคิงเนี่ยกะ ไปบอกหื้อครูกับต้านเจ้า เออ ต้านเจ้า คือคำเมืองกับคำไทยนะต้านเจ้า บางอย่างเนี่ย มันเป๋นคำสุภาพของเฮา คำว่าอี่แม่อี่ป้อเนี่ยนะต้านเจ้า ในธรรมจะต๋าใบลานนะ เปิ้นเขียนอย่างอั้นแต๊นะต้านเจ้า เจ้า มันเขียนเป๋นอี่แต๊นะครับ เอาปะนะ เหลือเวลาหน้อยเดียว เหลือเวลาหน้อยต้าน ไหว้สาครับต้านเจ้า เจ้า ถ้าก็ผมหมดเวลาผมแล้วนะต้านเจ้าเนาะ เจ้า เจ้า ครับ ขอกราบแทบไต้ไหว้สาในเมตตาธรรมต้านพระคุณเจ้าด้วยความเคารพอย่างสูงยิ่งครับ ตี้ต้านเจ้าได้นำหื้อน้ำธรรมคำสอน ได้เป๋นคติอุทาหรณ์สอนอกสอนใจ๋ ตี้จะได้พึงนำไปประพฤติปฏิบัติต๋ามสมควรแก่อัตภาพครับ ก็ขอขอบคุณต้านกัลยาณมิตรกัลยาณธรรมทุกท่านครับ วันนี้เฮาได้ศึกษาพระธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผ่านต้านพระคุณเจ้า ต้านเจ้า ต้านพระครูไพศาลสุตกร ตี้ได้หื้อธรรมะเฮาวันนี้ ก็ขอธรรมะนั้นได้เข้าเถิงจิตเถิงใจ๋ หื้อต้านญาติธรรมได้บรรลุธรรม ได้หันธรรมทุกท่านทุกคนครับ ขอขอบพระคุณครับ สวัสดีครับ อ๋อ คุณโยมจันจรัสบอกฝากไหว้สากับป้อหนานตวยเด้อว่ะ ขอบคุณตวยเน่อ ขอบคุณญาติธรรมตวยนะครับ เฮาศึกษาไปตวยกั๋นนะครับ ไหว้สาครับ วันนี้ก็คงบ่เปิดสายแล้วเนาะ เวลามันน้อยต้า วันจันทร์นะ วันจันทร์ก็มาปะฟังกั๋นใหม่เด้อ วันนี้ขอไว้เพียงเต้าอี้เด้อ กั๋นเดี๋ยวตุ๊เจ้าจะไปงานสรงน้ำพระธาตุเจดีย์วัดห้วยเกียง ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ศรีโพธารามเนาะ จื้อเก่าเปิ้น อนุโมทนาตี้ฮับฟังจุ๊ผู้จุ๊คนเด้อ หลวงพ่อบ่จูเด้อวันนี้ หลวงพ่อวันนี้ตุ๊เจ้ามีภาระอยู่เนาะ ของความดีที่ควรสร้าง บุญคือทางสว่างขับดับเศร้าหมอง บุญคือรางคลังเสบียงเลี้ยงประคอง บุญคือช่องชี้ธรรมนบพบนิพพาน นิธิบุญหนุนนำผู้สรรสร้าง สะอาดสว่างสงบเย็นเป็นสุขสันต์ แบตเตอรี่เครื่องดีอยู่พร้อมสู้งาน เชิญเถอะท่านสั่งสมบุญเป็นทุนรอน ขอเจริญพรศรัทธาญาติโยมนักศีลนักบุญ ผู้ใจ๋บุญกุศลทุกท่าน ทางวัดทุ่งบ่าแก่ใต้มีก๋านจัดงานอบรมสมโภช และงานสรงน้ำองค์พระธาตุเจดีย์สิริปากเกร็ดคำ และก๋านฉลองตั้งวัด 142 ปี๋ ในวันตี้ 3 เถิงวันตี้ 5 เดือนกรกฎาคม พุทธศักราช 2567 ในงานนี้ขอเจิญศรัทธาญาติโยม นักศีลนักบุญ โยมป้อโยมแม่ ญาติธรรมทุกคน ได้ร่วมเป๋นเจ้าภาพสังฆทาน ยอดไตรยทาน โรงทานและน้ำดื่ม ตลอดจ๋นเถิงถวายภัตตาหารเพลพระสงฆ์องค์เจ้าในวันตี้ 5 เดือนกรกฎาคมนี้ ขออนุโมทนาบุญมา ณ โอกาสนี้ ทำบุญน้อยหื้อได้บุญนัก ทำบุญนักๆ หื้อได้บุญหลายๆ อายุ วัณโณ สุขัง พลัง เรียบร้อยเอา